แค่นั้นแหละ รวยก็รวยไปตายนั่นแหละ ทุกข์ก็ทุกข์ไปตายนั่นแหละ แต่สิ่งเสมอกันคือกินข้าวซ้ำตายเท่ากัน คนรวยก็ป่วย คนทุกข์ก็ป่วยเด้อ คนจนบ่มีทรัพย์สินเงินทองอย่างอื่นๆ ก็ป่วย รวยก็ป่วยนะ แต่ว่าความทุกข์มันมีเสมอกัน หมายถึงทุกข์โดยภายใน ภายใน ทุกข์ใจ ทุกข์เพราะว่าตัณหาคือความอยาก อุปาทานคือความยึด ตกเป็นทาสอารมณ์ ภิกษุสามเณรก็แค่นั้นแหละ ไปเป็นหยังก็เป็นแค่นั้นแหละ เบิ่งพุ้น ภูเขาเจ้าใหญ่ๆ มาแล้ว เผาถิ่มมาหลายคักแล้วเนาะ จั่งซั่นเด้ล่ะ ซ้ำบ่ทันมีพละ เจ้าภาระมาใส่ แต่ภาระ ปัญจขันธา ภาราหาเว ปัญจขันธานี่ แต่ร่างกายของเจ้าของก็หนักพอแฮงแล้วเด้ ต้องเลี้ยงพอแฮงแล้ว ยังสิไปเอาร่างกายผู้อื่นมาเลี้ยงอีกบ่ เข้าใจบ่ล่ะ นี่แหละ ภาระ หรือภารา ภาราหาเว ปัญจขันธา ขันธ์ทั้งห้าเป็นของหนัก เป็นจั่งซั่นแหละ ว่าบอกเด็ดขาด เด็ดขาดโลดพวกนั้น ออกไปก็ไปหากินนั่นแหละ แล้วก็ไปเครียด ไปซังกัน ไปดีใจ ไปเสียใจ ไปพอใจ ไปบ่พอใจ ภพเกิดพุบพับ พุบพับ พุบพับอยู่หั่น มีโอกาสแล้ว ถิ่มทุกอย่าง จักบ่ สิ่งที่พวกเฮาหานี่ อยากได้ อยากดี อยากมี อยากเป็น ยศถาบรรดาศักดิ์ ความสมบูรณ์มูลพร้อม ทางทรัพย์สมบัติต่างๆ คือพระพุทธเจ้าเฮานี่ มีเบิดทุกอย่าง เพิ่นถิ่มแล้วเด้ แต่ว่าเฮากำลังหา เข้าใจบ่ล่ะ เพิ่นถิ่มเป็นดุจดังก้อนเขละ รู้จักบ่ เขละคือหยัง เอา อิหยังแท็กซี่ ก้อนเขละ ขี้กะเทอะบ่ กูว่าขี้ดังเด้ กูว่า นั่นแล้ว แต่เฮาก็ไปหาแนวจั่งซั่นแหม มันธรรมดาบ่ ที่เบิ่งเพิ่น เมียเพิ่น 74,001 คน นางพิมพาเป็นใหญ่กว่าหมู่ ตัวน่ะ เพิ่นยังถิ่มได้ กษัตริย์อีก รบเก่งอีก สัตตุศาสตร์ 16 อย่าง พร้อมเบิดทุกอย่าง หมายถึงความรู้วิชาการใช้ในโลก บ่มีผู้ใดเลิศขนาดนั้น บ่มี สัตตุศาสตร์ 16 นี่ คิดได้ว่าเขาเจ้าสร้างไฟฟ้าบ่เป็นสมัยนั้นก็ดี เป็นเด้ เป็นทั้งบ่สร้าง จักบ่ล่ะ มันมีอยู่ในหั่น จั่งซั่นเพิ่นจักบ่ อณูนั่นอณูนี่ ปรมาณูหรือเกี่ยวกับธาตุต่างๆ น่ะ เพิ่นรู้จักเบิดเด้อ เพิ่นบ่เฮ็ด นั่นแหละ สิ่งที่พวกเฮากำลังหาอยู่นั่นน่ะ ความร่ำความรวย ความดี ความมี ความเป็น ดีหมายถึงผู้อื่นย้องว่าดีเด้ ดีเอาหน้า จักบ่ล่ะ เป็นลักษณะนั้นเด้ บ่แม่นดีจริงๆ ถ้าดีจริงๆ มันจะทิ้งทุกอย่าง เป็นจั่งซั่น ดีจริงๆ มันจะทำเพื่อผู้อื่น นี่ดีจริงๆ นี่ ดีแบบบริสุทธิ์ ไร้มลทินเลย บ่มีความอยากได้ อยากเป็นหยังปนอยู่ในหั่นแหละ